สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับพี่น้องครับ ตอนนี้เป็นบรรยากาศเช้าๆ นะครับพี่น้องครับ บรรยากาศสดๆ เราจะได้มาตามความฝันของพ่อเดือนนะครับ ตอนนี้เราอยู่บ้านพ่อเดือนเนาะ ครับ เพื่อจะมาตามความฝันพ่อเดือน พ่อเดือนฝันดีแฮงครับพี่น้องครับ ฝันว่าถูกตำรวจจับกุมเพิ่นว่าซั่นเด้ครับพี่น้องครับ หลังจากไปขอจุดธูปเลขปู่ย่าศรีสุทโธ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ แล้วพ่อเดือนก็มาฝันครับพี่น้องครับ ฝันดีแฮงครับพี่น้องครับ เอามาตามกันครับพี่น้องครับ ตำลาวข้ามโขง วันที่ 12 มีนาคม 2568 ครับพี่น้องครับ ตามมาครับ ตามมาครับ สวัสดีครับพ่อเดือนครับ ครับ หวัดดี หวัดดี ครับ ที่นี่วิถีชาวบ้าน แล้วก็วิถีเรียบง่าย ครับ วิถีเรียบง่าย ครับ เดี๋ยวเดินทางมาหาพ่อเดือนนะครับพี่น้องครับ ตามความฝันพ่อเดือน หลังจากพ่อเดือนไปขอตัวเลขจากปู่ศรีสุทโธ แม่ย่าศรีปทุมมา อยู่บ้านป่องคด ตำบลหนองหงส์ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษมาแล้วพี่น้อง พ่อเดือนฝันสองคืนซ้อนครับพี่น้องครับ โอ้ ฝันดีแฮงเลย ไปตามความฝันของพ่อเดือนเลยครับ เชิญพ่อเดือนครับ ครับ เนาะ มันจะว่าเรื่องความฝันก็ตั้งแต่ไปขอโชคนั่นล่ะ จากปู่ศรีสุทโธ หรือว่าแม่ย่าปทุมมา บ้านป่องคด ซึ่งเป็นมื้อแรกล่ะที่ได้มา ตอนกลางคืนก็มาฝันเลย ครับผม ได้มามื้อนี้ตอนแลงก็ฝัน ฝันว่าตำรวจมาล้อมจับว่า ตำรวจตั้งห้าหกคนพุ้นใดมาล้อม ล้อมไว้เลย ว่าตำรวจมาถูกจับข้อหาหยังน้อนี่ จนว่าน้ำตาไหลว่า เฮ้ย จะได้เข้าคุกแล้วนี่ว่า โอ้ บ่ได้อยู่นำลูกนำเมียดอกนี่ ว่ามีความผิดหยังน้อนี่ ตำรวจว่าคุมไว้เลยได้ บ่ให้ไปทางใดเลย บ่ให้หนีเลย อ้อมไว้เลย โอ้ ครับ ห้าหกคน ก็เลยว่า หรือว่าเลขตัวนี้มันสิถืกหรือบ่ มันสิเข้าหรือบ่ ว่ามันสิอยู่แล้วล่ะ คิดว่า ครับ เพราะว่าเป็นมื้อแรกนำ มื้อนั่นล่ะ มื้อได้ตัวเลขมา ที่ว่าไป ได้ตัวเลขมา ขอปู่ พ่อเดือนก็มาฝันเลย มาฝันคืนนั้นเลย เพราะว่าบัดนี้ก็ หลังจากนั้นมาก็มาฝันมื้อคืนนี้อีก ล่าสุดมื้อคืนนี่ ครับ ก็ฝันว่าตำรวจจับบัดนี้ แต่ว่าจับหลายเที่ยวนี่ จับ โอ้ บ้านนี้ก็ผู้หญิงผู้หญิงแม่นหมด โอ้ เอารถมา รถตำรวจมาหลายเป็น 10 10 คันเนาะ บัดนี้มาล้อมมาเลย มาต้อนคืองัวคือควายนี่ ต้อนขึ้นรถเลย ไล่ขึ้นรถเลย เออ ไล่ขึ้นรถเลย ว่า อู้ ทั้งผู้หญิง ทั้งผู้หญิง ทั้งในบ้านผมก็ไปในเขาอาดลาดเมื่อคืนว่าจังได๋เนาะ จะหนีไปทางใด แล้วบ่มีทางหนีเลย ตำรวจก็อ้อมไปหมด ตำรวจมันหลายเนาะ ว่ามีงานหยังหรอกว่า หรือว่าไป บ่แม่นอยู่แถวนี้หรอก อยู่ในทุ่งนาในป่าพุ้นว่า ตำรวจมันมาก็เห็นอยู่ใดก็ยืนเบิ่งอยู่ คืนแรกเพิ่นสิมาซื่อๆ แต่เพิ่นบ่จับ เออ ตอนแรกมาอ้อม อ้อมไว้ อ้อมไว้ซื่อ อ้อมไว้สี่ห้าหกคนนั่นล่ะ มาล้อมไว้ คืนแรก ฝันคืนแรกเนาะ เออ ฝันคืนแรก แต่ว่าเพิ่นสิจับได แต่ว่าหากเพิ่นบ่ทันได้จับนะ เพิ่นล้อมไว้ก่อน บ่ให้หนีไปทางใดนะ ครับผม ก็เลยมาเมื่อคืนนี่ล่ะ มาฝัน โอ้ ว่าจับหมด คันว่าบ้านนี้ก็เกือบหมดทุกคน แต่ว่าเมื่อคืนนี่ ทั้งผู้หญิงทั้งผู้หญิง ให้รถตำรวจมาหลายอยู่ซั่น เป็น 10 10 คัน โอ้ เห็นอยู่ใดแนมเบิ่งอยู่ว่า เฮ้ย ตำรวจมาแล้ว ตำรวจมาแล้วว่า แต่มันก็หนีไปบ่พ้น มันนี่มันก็อ้อมไปหมดเลย แสดงว่าเลขอยู่แล้ว ครับ ผมก็ยังมั่นใจอยู่ได้ คิดว่ามันสิเข้าอยู่ได้เลขนี่ เลขที่ได้มากับปู่นะ ครับ คิดมักอยู่ เพราะว่าก็ฝัน บ่เคยฝันเห็นตำรวจจับสองคืน ซ้ำเที่ยวนี้นะ แต่ว่าคืนแรก เออ คืนแรกเพิ่นบ่ได้จับ แต่เพิ่นมาอ้อมไว้ เพิ่นว่าเดี๋ยวสิมาล้อมไว้ บ่ให้หนีไปทางใด เพิ่นว่า ครับ เพิ่นคุมไว้เลยนะ คืนแรกน่ะ โอ้ แต่มาเมื่อคืนที่คักแฮงนี่หว่า คักแฮง โอ้ ฝันเมื่อคืนก็คนในบ้านนี่ก็ โอ้ 10 กว่าคนพุ้นว่า ทั้งผู้หญิง ทั้งผู้ชาย ทั้งหยัง จับได้หมด บ่พลาดจักคนน่ะ เมื่อคืน แสดงว่าเลขอยู่แล้ว เออ มันอยู่แล้ว ยังว่า สิได้เฮกันทั้งหมู่บ้านนี่นี่ ก็ว่าอันติ แถวๆ นี้แม่นหมดตินี่ ถืกจับหมดทุกคนว่า โอ้ นอจังได๋นอนี่ว่า ครับ หรือเลขนี่สิได้แล้วล่ะ คิดว่าปู่เพิ่นให้แล้วล่ะ เดี๋ยวนี้ว่า เพิ่นให้แท้แน่นอนเนาะ เออ เพิ่นก็ให้เนาะ ตัวเลขที่มาเอาไปขอมามื้อนั้นก็จากปู่ศรีสุทโธเด้อ แม่ย่าปทุมมา เดี๋ยวก่อน เดี๋ยวก่อน เออ เนาะ ครับ แล้วก็ได้ตัวเลขมานั่นล่ะ ว่าพ่อเดือนก็ถือว่ามั่นใจใน มั่นใจอยู่ เพราะว่าระดับหนึ่งเนาะ มันบ่เคยฝันสองคืนจังซี่นะ สองเทื่อจังซี่นะ ฝันเห็นตำรวจจับทั้งสองคืนนะ ก็มัน เพราะ ก็สิมั่นใจนะ มื้อที่พ่อเดือนไปขอในปู่ย่านี่ก็ถือว่าสร้างความมั่นใจให้พ่อเดือนแล้ว เออ สร้างตั้งแต่คืนแรกแล้ว ว่าได้ตัวเลขมากลางคืนก็ฝันเลยนะ ครับ แล้วก็ โอ้ ก็ตื่นขึ้นมั่นใจแฮงว่า เลขนี้อยู่แล้ว มั่นใจหลังมื้อที่ไปขอเนาะ ครับ จุดธูปเนี่ย พ่อเดือนก็ถือว่า ไปขอ มั่นใจอยู่แล้ว มั่นใจอยู่ เต็มร้อยเนาะ เต็มร้อย เพราะว่าขอปู่ใหม่แล้วว่าจังได๋ก็ เดี๋ยวนี้ก็ขอสามตัวตรงๆ เลยว่าให้แตกสามตัว ปกติเพิ่นว่าจังได๋ว่ามันสิเข้าสามตัวตรงๆ เลย แต่ว่า มาไปเฮ็ดผิด มาไปพลาดอยู่หน่อยหนึ่ง เพิ่นเว้าอยู่ เพิ่นว่า คันหมู่เจ้าบ่เฮ็ดผิดนี่หมู่เจ้าสิได้สามตัวตรงๆ เลย เพิ่นว่า เฮ็ดผิดหยังบ่จักอย่างหนึ่งบ่ เพิ่นว่า ก็คิดเห็นแต่ว่าเฮาเอากระถางธูปเพิ่นมานั่นล่ะ กระถางธูปมา ก็เลยว่าเห็นแต่กระถางธูปที่ว่าของแม่แก้วน่ะ เพิ่นว่า โอ้ย สมพอจังมันผิด ย้ายไปให้เพิ่นแล้วล่ะ ขอโทษขอขมาเพิ่นแล้วล่ะ แม่แก้วนั่น มันเกิด ลูกหลานบ่ ผิดพลาดเนาะ เฮาก็บ่ฮู้เท่าบ่ถึงการ จังซั่นเพิ่นสิให้ชัดเจนกว่านั้น จังได๋เพิ่นว่าสิได้ฮอดเบิ่งหนังพุ้นตั้งแต่เทื่อนั้นแล้ว แต่ว่าเฮา เอาไว้กระถางที่มันใส่ธูปเนาะ จุดธูปนั่นเด้ โตยกมาตั้งนั่น ปกติ ปกติเพิ่นสิของอยู่ในนั้นห้ามย้ายของไผของมัน เพิ่นว่าจังซี่นะ มันอาจจะผิด ของปู่ศรีสุโธก็ต่างหาก ของแม่ย่าปทุมมาก็ต่างหากจังซี่ เพิ่นว่า โอ้ ของแม่แก้วก็ต่างหาก บ่ห้ามเอาไปทางอื่น ห้ามขยับเขยื้อน เพิ่นว่า เจ้าของเพิ่นเนาะ เพิ่นบอกเนาะ แต่เฮาก็ได้บอกกล่าวเพิ่นไปเรียบร้อยแล้วเนาะ แต่ว่าก็เอาไปส่งคืนแล้วล่ะ แล้วก็บอกกล่าวเพิ่นแล้วล่ะ ขอโทษขออภัยเพิ่น อโหสิกรรมในลูกเต้าหลานเกิดใหม่ใหญ่รุ่น ฮู้เท่าบ่ถึงการว่า ก็อย่าถือโทษโกรธเคือง ก็บอกแล้วล่ะ โอ้ บอกกล่าวจะได้ บอกกล่าวแม่ย่าแก้วนั่นล่ะ แม่แก้วที่เพิ่นอยู่ตรงนั้นน่ะ ก็เลยว่าอย่าถือ ความฝันพ่อเดือนครับ พ่อเดือนฝันจังซี่นี่ พ่อเดือนบ่เคยฝันเลยแม่นบ่ บ่เคยฝันอยู่ แต่ว่าบ่เคยถูกจับพอสองคืนจังซี่นะ ก็มัน แต่มามั่นใจแฮงเมื่อคืนอีก โอ้ ว่าจะได้เลขนี่ จนตื่นขึ้น จนมาหานอนต่ออีก ย้านถูกจับอีกนะ เลยว่าจะได้นะ คันสินอนลงอีก ย้านฝันเห็นอีกนะ ครับ เลยเกือกไปจึงมา ดิ้นไปดิ้นมา ก็โดนเติบจังได้นอนต่อ โอ้ นอนต่อบัด บัดนี้พระมหาเหลื่อมนี่ อยู่ในวัดเฮานี่ล่ะ ครับ เพิ่นควักมือมา ตอนนี้ความจริงมันคือฝัน ความฝันเมื่อคืนนี่ล่ะ ต่อจากตำรวจจับแล้วนี่ล่ะ อ๋อ ตามต่อ ตามต่อ เพิ่นควักมือมา เอ้ย เพิ่นควักไปไสน้อนี่ ก็เลยย่างไปหาเพิ่น หาเพิ่นก็จักเพิ่นเอาถุงอิหยังดอกให้เมื่อคืนนั่น ว่าอยู่วัดนี่ล่ะ เพิ่นก็ได้เอามาให้สามถุง โอ้ ใส่ถุงยางเต็กเฮานี่ล่ะ ถุงยางใสน่ะ สามถุง ไอ้เพิ่นว่า นี่ที่สิเอาให้นี่ เพิ่นว่ามีส่ำนี้ที่เพิ่นว่า แต่ผมว่าเป็นของกินหรือของหยังนี่ล่ะ เพิ่นใส่ให้ ครับ ฝันเห็นแต่พระเมื่อคืนช่วงหลังตำรวจจับแล้วก็เห็น พระกับแปดใช่ไหมเนาะ สิไปแปดใส่กับตัวใดอีก มันนี่ก่อมัน ก็เลยผมว่า ว่าต้องตีเนาะ ถ้าตีก็ตีกับพระก็เป็นแปดไปสั่นตัว แต่เขาก็ได้มาแล้วล่ะ แต่ว่าเลขมันได้มาแล้ว ถึงตำรวจจับอยู่แล้ว บ่ต้องไปเอาเลขแปดเลขเก้ามาใส่ดอก แม่นครับ แม่นครับ แต่เป็นแค่ความฝันเกี่ยวซื่อๆ เนาะ ฝันอันนี้ซื่อดอก เอา เดี๋ยวให้พ่อเดือนโชว์ โชว์ตัวเลขบ่เนาะ ครับ นี่เด้อพี่น้องเอฟซี พ่อแม่พี่น้องเฮาเนาะ ที่ติดตามช่องวิถีชาวบ้านพร้อมวิถีเรียบง่ายล่ะ ครับ หลังจากไปขอปู่เพิ่นมามื้อนั้นน่ะ ปู่ศรีสุโธ แม่ย่าศรีปทุมมาแล้ว แล้วก็ได้ตัวเลขมาก็คือ 476 ลาวพัฒนา ในวันที่ 12 มีนาคม 2568 คือมื้ออื่นนี่แหละ ครับ จังใดก็ขอฝากเอฟซี ลองนำไปพิจารณาเบิ่ง ครับ เพื่อเป็นไปได้ เพื่อปู่เพิ่นดลบันดาลให้ได้เที่ยวนี้ ครับ เพราะว่าก็ฝันดีนำก่อมัน ฝันว่าตำรวจจับนี่ บ่เคยฝันสองคืนเลยนี่ บ่น่าพลาดเนาะ บ่น่าพลาดนะ ผมว่า ฝันสองคืนซ้อนครับพี่น้องครับ สองคืนซ้อน ครับ ฝันก็ฝันทุกคืนเลย อย่างว่าเมื่อคืนก็ฝันล่าสุดแฮงแต่ถืกตำรวจจับ จับหมดเลยบัดนี้ โอ้ ตำรวจก็หลายมาหลายแฮง สาธุ สาธุ ให้ อ้อมไว้หมดเลยบัดนี้ หนีบ่ได้จักคน ยังว่าถืกจับหมดทุกคนเลยเมื่อคืนนี้ โอ้ย ให้ปังๆ แน่เด้อ สาธุเด้อปู่เอ้ย เด้อ บารมีปู่เนาะ ขอเพิ่งบารมีปู่นั่นแหละ ปู่ พ่อเดือนก็ถือว่าพ่อเดือนมั่นใจแล้ว ฝัน มั่นใจอยู่เลย มั่นใจ มั่นใจอยู่ เนาะ ครับ โดนตำรวจจับกุมนะครับพี่น้องครับ คืนแรก คืนแรก อาจสิมาซ่อมมึงซื่อๆ คืนแรกเพิ่นจะมาจับอยู่ แต่เพิ่นบ่ทันได้จับ เพิ่นอ้อมไว้ซื่อๆ เพิ่นบ่ให้หนีไปไสนะ ครับ เพิ่นว่าเพิ่นสิจับนั่นล่ะ เพิ่น โอ้ย ว่าจังได๋เนาะนี่เนาะ ถูกจับอีกแล้วนี่ว่า อย่าลืมอย่าพลาดเด้อพี่น้องเอ้ย จังได๋ก็ ลองๆ เฮาก็ทำเป็นเพียงแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะ คุณพ่อเนาะ ความฝันก็คือความฝันเนาะ ครับ แต่ว่าสิเป็นจริงหรือบ่จริงตัวนี้ก็ผมเองก็บ่ฮู้ เฮาก็ทำ แต่ความคิดในใจผมเองว่ามันก็เลขสิเข้าอยู่ นั่นที่ ตามความฝันนะ ผมมั่นใจอยู่ดอก แต่ว่ามันก็เป็นไปได้หรือบ่ก็บ่ฮู้เนาะ ครับผม ก็ลองๆ พิจารณาซอยกันเบิ่ง เอาเฮ็ดเป็นแนวทาง เป็นแนวทางให้ เพื่อเป็นแนวทางให้นำไปเสี่ยงโชคเบิ่ง โปรดใช้วิจารณญาณในการรับชมนะครับ ครับผม อย่าก็ อันนี้หลายก็ลงทุนไปเล็กๆ น้อยๆ ไป ครับ ลองเบิ่ง เพื่อของปากของพ่อเนาะ เพื่อเป็นไปได้เนาะ เพื่อปู่เพิ่นดลบันดาลให้ก็บ่แน่เด้ของหมู่นี้ แม่นครับ มันก็ของแนมบ่เห็นเนาะ บางเทื่อเฮาบุญบัญญาบารมีเฮามี เฮาก็อาจจะได้อยู่ได้กิน ครับ ได้ใช้ได้สอยไปเนาะ เดี๋ยวให้พ่อเดือน แต่ความฝันนี่ก็ว่าดีแหละ ให้พรเอฟซีครับ พรเอฟซีในสุดท้ายเนาะ เนาะ ก็ขอสวัสดีวิถีชาวบ้านพร้อมวิถีเรียบง่าย แล้วก็เอฟซีของวิถีชาวบ้านเนาะ ทั้งวิถีเรียบง่ายนำละที่ติดตามมาโดยตลอด ให้กำลังใจมาโดยตลอด ครับ ก็อย่าลืมกดไลค์กดแชร์ให้เพิ่นเด้อ เพื่อเป็นกำลังใจ เพื่อที่เฮาจะได้คิดคลิปต่อไปอีกข้างหน้า เพื่อสิเป็นแนวทางให้ ครับผม พี่น้อง ให้เอฟซีได้ลองไปพิจารณาหรือว่าเสี่ยงโชค ครับ เพื่อเป็นไปได้ เป็นบุญญาบารมี เฮาก็อาจจะได้อยู่ได้กิน ได้หมดหนี้หมดสินไปนำกันเนาะ ครับผม สำหรับในวันที่ 12 มื้ออื่นเนี่ยก็คือ เลขปู่ พ่อปู่ศรีสุโธนั่นแหละ กับแม่ศรี แม่ย่าศรีปทุมมาน่ะเนาะ ก็ได้ไปขอบารมีเพิ่น แต่ว่าคนนี้เพิ่นให้ชัดเจนเนาะ ให้ชัดเจนแฮงงวดนี้ยังว่า แต่ว่าได้สิมีรอยตัดอยู่หน่อยหนึ่ง หน่อยหนึ่งเนาะ ที่ไอ้ตรงตัวท้ายเนาะ ตัวท้าย แม่นครับ ก็เลยคิดว่าคันบ่หกก็ห้าเนาะ ครับ ตัวนั้นน่ะ ตัวท้ายนั่น ก็เลยว่าก็ กันไว้ให้ กันไว้ซื่อๆเนาะ มักก็ตาม บ่มักก็ผ่านไป ก็ขอบารมีปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา ก็จงดลบันดาลให้เอฟซีเด้อ ที่ติดตามทั้งสองช่องนี่แหละ จงดลบันดาลเมตตาประทานพรโชคลาภให้เอฟซีได้รับโชคก้อนใหญ่ ในวันที่ 12 มีนาคม 2568 นี่ ขอให้ปังๆ เฮงๆ รวยๆ ทุกผู้ทุกคนเด้อ เงินทองไหลมาเทมา ขอได้จับเงินก้อนใหญ่เด้อ ในมื้ออื่นนี่ ขอบารมีปู่ สาธุ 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 ครับ ที่นี่วิถีชาวบ้านแล้วก็วิถีเรียบง่ายก็ต้องขอขอบคุณคุณพ่อเดือนนะครับ พี่น้องครับ ที่มาให้แนวทางในการโชค จำวันที่ 12 มีนาคม 2568 ตำลาวข้ามโขงนะครับพี่น้องครับ 2 ทุ่มครึ่งพ้อกันเฮงๆ ปังๆ และที่ขาดบ่ได้คือเอฟซีเนาะ ครับ มากดไลค์กดแชร์กดติดตามนะครับพี่น้องครับ ขาดบ่ได้ก็ต้องอาศัยเอฟซีเนาะ อาศัยกัน ครับ ซึ่งกันและกันไป ครับ ขอให้เอฟซีเจริญรุ่งเรือง สุขภาพแข็งแรง เฮงๆ ปังๆ สามสุขไปด้วยกันครับ สวัสดีครับ ครับ สวัสดีครับ สวัสดี สวัสดี